저희 가족은 도박 중독과의 싸움 속에서 하루하루를 보내고 있습니다. 가장 힘든 순간은 비판이나 비난을 들을 때와 약속을 지키지 않을 때입니다. 이런 상황들이 저를 분노하게 만들죠. 도박 때문에 저희 가족이 겪는 고통은 이루 말할 수 없습니다. 특히 저희 가족 구성원 중 하나가 약속을 어기고 도박으로 시간을 보낼 때 그것은 마치 저희 가족의 신뢰와 약속이 한순간에 무너지는 것 같아서 저를 무척 화나게 합니다. 그러나 저는 이 싸움에서 포기하지 않을 거예요. 저희 가족은 도박 중독의 어려움 속에서도 서로를 지키려고 노력하고 있으며 그 과정 속에서 끈기와 인내를 배우고 있습니다. 어려움 속에서도 저희는 서로의 손을 잡고 이겨내려 합니다.